ขอเวลาจัก 3 นาทีเลยนะ เฮ็ดหยังบ่ได้ กูก็สิมาโปรโมทสินค้าใหม่ โปรโมทสินค้าใหม่ เออ ขอเวลานี่ได้เด้อ เจ้าเป็นคนแรกได้เนี่ย ข่อยคือพ่อนี่ มาโปรโมทอันสินค้าตัวใหม่ ผลิตเอง โอ้ คือคักแท้ล่ะชุดนะ อุ้ย ฮะ เน็กไทได้มาแต่ใด โอ้ย เน็กไทอันมันบ่แห้ง ก็เลยได้อันนี้มา เป็นได จับเบิ่งกล้องเด้ นี่กาแฟ กาแฟตาอื่นเดียกเด้ ผลิตใหม่ บ่มีซองมีหยังเลย มีแต่เอาใส่ถุงนี่ นี่ บ่แม่นข้าวคั่วบ่เนาะ บัดนี้เนาะ บ่แม่น บ่แม่น เอ้ย วิธีการซองนี่จังซี่เด้ออ้ายเด้อ บ่ต้องไปหากรรไกรตัดให้มันยาก แค่วฟาดเอาโลดเด้อ โธ่ มือบ่จุ่มเลย มือละจุ่มเนาะ ฮ้อนเว้ย โอ้ กาแฟอื่นเอียกนี่ มันเห็นหน้าข่อยอยู่บ่ กาแฟอื่นเอียกนี่ กินซองหนึ่งนี่ มันอยู่ได้เป็น 7 มื้อพุ้นเด้ไอ้ อยู่ได้เป็น 7 มื้อพุ้นเด้ ไม้หยังล่ะ เอามาคนให้บ่ได้นี่ ไม้อันนี้ละ เจ๊ข่อยกินให้เบิ่ง บอกเลยเจ้าสิกิน เจ้ากินโลด บ่กล้ากินแล้ว เจ้าเอาไม้หยังมาคนเฮ้ย เริ่มแล้วเด้เอ้ย กาแฟซองหนึ่งกินได้อยู่ 7 มื้อ ก็บ่ต้องกินหยังอีก ข้าวก็บ่ต้องกิน น้ำก็บ่ต้องกิน ติ เอาเลยไอ้ ดีดเลยเด้ไอ้ ดีดเลยเฮ็ดหยังบ่ได้ มีดกรีดยางบ่ เดี๋ยวข่อยกรีดให้ เด้ บ่ล่ะ เจ้าชวนข่อยสิกรีดให้มื้อนี้นะ บ่ ย่านหน้ายางมุ่นว่ะ อย่าลืมเด้ กาแฟตาอื่นเอียกนะ เด้ สนใจแล้วโทรมาเด้ ติดต่อมาเลย เอา